नमस्ते जेएलटीवी न्यूज को स्वागत मुंदुगा हेडलाइंस अनकापल्ली मंडल मातूर ग्राम शॉर्ट सर्क्यूट कारण क्वारी लारी दग्गर 7 लक्षल आस्ति नष्ट గాజువాక తెలుగుదేశం పార్టీ కార్యాలయంలో నియోజకవర్గ విస్తృత స్థాయి సమావేశం హాజరైన గాజువాక మాజీ శాసనసభ్యులు పల్లా శ్రీనివాసరావు అనకాపల్లి శ్రీ నూకాంబిక అమ్మవారి ఆలయ పునర్నిర్మాణ పనులకు శంకుస్థాపన హాజరైన శారదా పీఠాధిపతులు స్వామి స్వరూపానందేంద్ర రాష్ట్ర పరిశ్రమ శాఖ మంత్రి గుడివాడ అమర్నాథ్ अनकापल्ली नुंची आनंदपुरम वेले मार्गम रोड विस्तरण पनुलकु अमरनाथ शंकुस्थापन हाजरैन मंत्री गुडिवाड अमरनाथ डीपी चेपट्टिन मेनिफेस्टो तो राष्ट्रंलो अधिकारंलोकि राबोयेदि टीडीपी प्रभुत्वमेनि चंद्रबाबु सीएम कावाली अनि प्रजलु तहतहलाडुतुन्नारु अनि राष्ट्र टीडीपी उपाध्यक्षुडु मुम्मिडवरं नियोजकवर्ग टीडीपी इंचार्ज दाट्ल सुब्बराजु स्पष्टं चेशारु चंद्रबाबु चेपट्टिन भविष्यत्तुकु ग्यारंटी कार्यक्रमंतो सीएम जगन वैकापा नेतलु जैलुकेल्लडं तप्पदन्नारु मुरमल्ल क्यांप कार्यालयंलो मुम्मिडवरं नियोजकवर्ग टीडीपी इंचार्ज दाट्ल सुब्बराजु अध्यक्षतन भविष्यत्तुकु ग्यारंटी मुम्मिडवरं नियोजकवर्ग स्थायी अवगाहन कार्यक्रमानिकि जरिगिंदि कार्यक्रमंलो मुख्य अतिथिगा नियोजकवर्ग परिशीलकुलु काला सत्यबाबु चेल्लि विवेकानंद नागिडि नागेश्वरराव दोम्मेटि रमण कुमार अर्धानी श्रीनिवासराव रायपुरेड्डी नीलकंठेश्वरराव पलु विभागाल नुंडि तदितरुलु पाल्गोन्नारु मरी पद पद रूपये इस्ता मैं चंद्रबाबुना हामी इच्छर का बट्टी पधका मन प्रजोल्ला बाध्यता अदेक आड़बिड निधि कड़बिड निधि कवसाली अरब संवसर को मध्य मध्य वयस ने पदहे वूपाय संवसरा पद्धा रूपये मैं आड़बिडल की जरूरत अभी मन महिला पदक आलरे चाल मन राष्ट्र चाल चर्च जो दीन एट पैस्थित महिला मन मदत मन पदी महिला अवसर अदेक दीपम पथकों द्वारा आ रोज मैं इंटी गैस इच्छा मैं जगनमोहन रेडी वर्त ईद आदमी रूपये सिलीर वैसा मन चंद्रबाबुना गार चा इन पड़ता उदेश प्रति इंटी मूड गैस सिलीर उचित संवसरा मन एन प्रचार बाध्यता मनमेंट इनमें चर्चा वेदिक अवसर उसे अदे विधि युवगल में मरी मैं लोकेश बाबू ब्रह्मा कड़क जिले में चूसा ब्रह्मांड मत रायल अंत लास्ट टाइम मैं मूड वाई का सारी मुफ सीट पैन वस्तार रायल अदलू इक्सपेक्ट जगनमोहन रेडी अब राजशेखर रिजर्वे भ्रम पड़ा का अत अवगन लेकर सर्वनाशन काबी रायल मैं अत्यधिक लोकेश पादयात्रे मन के निदर्शन ब्रह्मांड अब मत सीटल अदे विधि युवत की मरी इन लक्ष उद्योग प्रभुत्व अधिकार वर्वा तपन स इन लक्षल मंद की उद्योग अवकाश पटल तो मैं चंद्रबाबुना गारे युवत मन अंदर चलवा बाध्यता अदेक निरुद्योग अंदर गत रुप रूपये मैं सारी मूड वेल रूपये उद्योग निरुद्योग मूड वेल रूपये मन विनय मैनिफेस्टो जरिए दाँड मन एन प्रचार बाध्यता अदेक इंटी मंच नीर पदक आ रोजे मैं मैं शांन दर्शन प्रभुत् इंका पैप लाइन तक पूर्ति प्रति इंटी मंच नीर टाप मंच नीर अभी अदेक बीसी रक्षण चट चंद्रबाबुना प्रभुत्व हामी इच्छर का बट्टी सग भाग मन जनाभा सग भाग बीसी वारेपेटे बीसी रक्षण चटी वारे प्रधान लक्ष्य मैं पूर्ण रिचाली पूर् पीपल अंदरू इबंध मरी जीवनोपाधि सागर उद्देश्य तो मंच मेनिफेस्टो मिनी मेनिफेस्टो
కాకినాడ జిల్లా ఎస్పీ సతీష్ కుమార్ ఐపీఎస్ ఆదేశాల మేరకు దివి 6/6/2023వ తేదీన నీలాద్రిరావుపేట సగర సంఘం భవనం నందు నిర్వహించిన వారధి ప్రోగ్రామ్ నిర్వహించారు. ఈ కార్యక్రమంలో గండేపల్లి ఎస్ఐ వై గణేష్ కుమార్ మాట్లాడుతూ ప్రజలు రోడ్డు ప్రమాదాలు బారిన పడకుండా ఏ విధంగా మసులుకోవాలో తెలియజేసి వేసవి కాలంలో జరుగు దొంగతనాల గురించి ప్రజలకు అవగాహన కల్పించి సైబర్ నేరాల పట్ల ప్రజలు ఏ విధంగా అప్రమత్తంగా ఉండాలని వారికి తెలియజేసి గ్రామంలో ఎటువంటి అవాంఛనీయ సంఘటనలు జరగకుండా జాగ్రత్తగా ఉండాలని ప్రజలకు తెలియజేశారు. అది గుర్తుపెట్టుకోండి. ఏం కాదు, ఒకటే ప్రిన్సిపల్, డబ్బులు ఎవరికి ఊరికే రావు. ఎవరో ఫోన్ చేసి నాకు లాటరీ చదివిందో, నీకు లాటరీ చదివిందనో, లేకపోతే నీకు బంపర్ గిఫ్ట్ చదివిందనో అంటే అవన్నీ మోసపోతుంది. ఎవరికి కూడా ఊరికే రావు. ఇటువంటి ఫేక్ న్యూస్ అసలు నమ్మదు. అడిగి రెస్పాండ్ అవ్వద్దు. రెస్పాండ్ అయ్యి మీ పర్సనల్ డేటా ఇవ్వడం కానీ, మీ అకౌంట్ డీటెయిల్స్ ఇవ్వడం కానీ, లేదంటే ఎన్ని అంటాడు అనమాట. మీకు 10 లక్షలు గిఫ్ట్ వచ్చింది, అయితే షిప్పింగ్ లో ఉంది, మీకు పంపిస్తున్నాము, అయితే దానికి షిప్పింగ్ ఛార్జెస్ 20,000 కట్టాలంటాడు. 10 లక్షలు గిఫ్ట్ కదా. ఆల్రెడీ అది చూపిస్తుంటాడు అనమాట, 3-4 ఫోటోలు పెడతా ఉంటాడు. ఏంటంటే ఇది మీ మీ యొక్క ప్రైజ్ ని ఒక లారీ లెక్కిస్తున్నట్టు, మీ అడ్రస్ పంపిస్తున్నట్టు చూపు, ఒక 2-3 ఫోటోలు పంపిస్తుంటాడు మీకు వాట్సాప్. మీరు నమ్ముతారు. నమ్మేసి ఏం చేస్తారంటే, ఆ 10 లక్షలే వస్తున్నాయి కదా, ఒక 20,000 పోతే ఏంటని చెప్పేసి 20,000 కొడతారు. కొట్టిన తర్వాత ఒక 10 నిమిషాల తర్వాత మళ్ళీ తెలుగుదేశం పార్టీ జాతీయ అధ్యక్షులు నారా చంద్రబాబు నాయుడు ఆదేశాల మేరకు విశాఖ పార్లమెంటరీ తెలుగుదేశం పార్టీ అధ్యక్షులు గాజువాక మాజీ శాసనసభ్యులు పల్లా శ్రీనివాసరావు అధ్యక్షతన గాజువాక తెలుగుదేశం పార్టీ కార్యాలయంలో నియోజకవర్గ విస్తృత స్థాయి సమావేశం ఏర్పాటు చేశారు. ఈ సందర్భంగా పల్లా శ్రీనివాసరావు మాట్లాడుతూ చంద్రబాబు నాయుడు విడుదల చేసిన మేనిఫెస్టోను ప్రజల్లోకి విస్తృత స్థాయిలో తీసుకువెళ్లాలన్నారు. వార్డులో ఉన్న ప్రతి ఒక్క ఇంటికి వెళ్లి వైకాపా ప్రభుత్వం యొక్క వైఫల్యాలని వివరిస్తూ, అలానే చంద్రబాబు నాయుడు విడుదల చేసిన మేనిఫెస్టో యొక్క ఉపయోగాలను ప్రజలకు తెలపాలని నాయకులకు కార్యకర్తలకు సూచించారు. కార్యక్రమంలో కార్పొరేటర్లు బొండా జగన్, పల్లా శ్రీనివాసరావు, గంధం శ్రీనివాసరావు, జిల్లా మహిళా అధ్యక్షురాలు అనంతలక్ష్మి, తెలుగు యువత జిల్లా అధ్యక్షులు పెంటిరాజు, బాలునాయుడు, నియోజకవర్గ ముఖ్య నాయకులు, కార్యకర్తలు పాల్గొన్నారు. రేపు ఎలక్షన్ గెలకపోతున్నాం, దాన్ని విస్తృతంగా ప్రజల్లో తీసుకువెళ్ళాలి, అవగాహన కల్పించాలి అనే ఉద్దేశంతో మరి ఈ మీటింగ్ పెట్టడం జరిగిందని చెప్పేసి, మీటింగ్ పెట్టమని చెప్పడం జరిగిందని చెప్పేసి సందర్భంగా తెలియజేస్తున్నాం. కనుక మనకి ఈ కార్యక్రమాన్ని మీరు ముందుకు తీసుకెళ్లాల్సిన అవసరం ఉందని, ఎందుకంటే రేపు మనకి ఇంకొక 6 నెలలు మళ్ళీ ఎలక్షన్ వచ్చి వస్తాయేమో అన్న ఒక ఆలోచన ఉంది. అంటే ముందస్తు ఎలక్షన్కి వెళ్తారేమో అని. వారు ముందస్తు ఎలక్షన్కి వెళ్ళినా వెళ్ళకపోయినా మనం అప్రమత్తంగా ఉండి ఈ మేనిఫెస్టోని ప్రజల్లోకి తీసుకువెళ్ళాలని చెప్పేసి ఈ సందర్భంగా తెలియజేస్తాం సోదరులారా. దానికి మీ యొక్క సహాయ సహకారాలు అందించాలని చెప్పేసి మరి మేము కోరుతున్నాం. శతాబ్దాల చరిత్ర కలిగిన ఉత్తరాంధ్ర జిల్లాల ఇలవేల్పు అనకాపల్లి ప్రజల ఆరాధ్య దైవం నూకాంబిక అమ్మవారి ఆలయ పునర్నిర్మాణ పనుల కార్యక్రమానికి గురువారం శంకుస్థాపన ఘనంగా జరిగింది. ఈ కార్యక్రమం ముఖ్య అతిథిగా శారదా పీఠాధిపతులు స్వామి స్వరూపానందేంద్ర, రాష్ట్ర పరిశ్రమ శాఖ మంత్రి గుడివాడ అమర్నాథ్ పునర్నిర్మాణ శంకుస్థాపన చేశారు. తొలుత ఆలయాలకు వచ్చిన వారికి ఆలయ మర్యాదలతో యువ నాయకుడు దాడి జేవియర్, దాడి రత్నాకర్ స్వాగతం పలికి ప్రత్యేక పూజలు నిర్వహించారు. ఆలయ ఆవరణలో యాగశాల నిర్మించి వేద పండితుల మంత్రోచ్చారణల మధ్య వాస్తు హోమాన్ని నిర్వహించారు. శంఖశిలలు, స్వామీజీ అభిషేకాలు నిర్వహించారు. అనంతరం స్వామీజీ మాట్లాడుతూ, శ్రీ నూకాంబిక అమ్మవారి కరుణ ఉంటే భక్తులందరికీ అన్ని సుఖాలు, వ్యాపార అభివృద్ధి కలుగుతుందన్నారు. దేవస్థానం తరపున స్వామిని, మంత్రి అమర్నాథ్ని ఘనంగా సత్కరించి అమ్మవారి చిత్రపటాన్ని బహూకరించారు. సామాన్య జనులకి కూడా అందుబాటులో ఉండాలన్న ఉద్దేశం చేత అనేక ప్రాంతాలలో అష్టాదశ శక్తిపీఠాలుగా అవతరించి ఇటువంటి అనకాపల్లి ప్రాంతంలో కూడా అమ్మవారు
ఒక శక్తి స్వరూపుడిగా అవతరించిన ఆ మహాతల్లి ఈరోజు ఇక్కడ అనేక వందల సంవత్సరాల తరువాత మరలా ఇక్కడ శిలా దేవాలయ నిర్మాణం జరిపించుకుంటున్నది. నిజంగా అనకాపల్లి ప్రజలందరికీ సాక్షాత్ పరాదేవత ఎవరు అంటే అనకాపల్లి అమ్మవారు, నూకాలమ్మ అమ్మవారు. అటువంటి అమ్మవారిని ఎవరైతే ఆరాధిస్తారో, ఆమె యొక్క చూపు ఎవరి ఎందు పడుతుందో, వాళ్ళందరూ అనకాపల్లిలో అందరి అన్ని వ్యాపారులు, ఉద్యోగస్తులు, విద్యావంతులు వాళ్ళు ఈ అనకాపల్లి నుంచి వెళ్ళి ఎక్కడ బతికినా అమ్మవారి యొక్క అనుగ్రహం చేత ఎంతో మంది అయినట్లుగా నిదర్శనాలు కూడా ఉన్నాయి. ఒక్క అనకాపల్లికే కాకుండా విశాఖపట్నం ఇటు ఉత్తరాంధ్ర అటు కృష్ణా, గుంటూరు, రాయలసీమ, తూర్పు గోదావరి, పశ్చిమ గోదావరి నుంచి కూడా అమ్మవారి యొక్క దర్శనానికి వచ్చి అమ్మవారి యొక్క కృపకి పాత్రులైనట్లుగా చాలా మంది చెబుతారు. ఇక్కడ ప్రత్యక్ష దేవత, సాక్షాత్తు పరాదేవత ఇక్కడ ఉన్న అమ్మవారు. అటువంటి అమ్మవారి కృప చేత ఈరోజు మన అమరు మంత్రి గారు, మన దాడి రత్నాకర్ గారు, ఇక్కడ చైర్మన్, వీళ్ళందరూ సమక్షంలో ఈ గుడి చైర్మన్, కమిటీ వాళ్ళు వీళ్ళందరూ ఎంతో తొందరగా చేయాలి, బాగా ఈ దేవాలయ నిర్మాణం జరగాలని కృషితో పాపం నా శిష్యుడు ఈవో దగ్గర నుంచి ఈ కార్యక్రమాన్ని ఇంత గొప్పగా ఈ రోజు శంకుస్థాపన చాలా అద్భుతమైన ముహూర్తము. ఇటువంటి ముహూర్తము నిజం చెప్పాలంటే ఈ సంవత్సరం అంతగా లేదు. ఇది చాలా గొప్ప ముహూర్తం. ఇటువంటి ముహూర్తంలో అమ్మవారు ఇక్కడ శంకుస్థాపన చేసుకుంది. త్వరలో ఈ దేవాలయ శిలా నిర్మాణం తొందరగా పూర్తయి మరలా పునర్నిర్మాణం అయిన తర్వాత మళ్ళా తొందరగా అవ్వాలని మనస్ఫూర్తిగా అమ్మవారి యొక్క పాదాల చెంత ప్రార్థిస్తూ ఆశీర్వదిస్తున్నాను. అనకాపల్లి జిల్లా ఇలా అనకాపల్లి పట్టణంలో ఉత్తరాంధ్ర ఇలవేలిపోయినటువంటి నూకాంబిక అమ్మవారు దశాబ్దాల కాలం తర్వాత మళ్ళీ పునర్నిర్మాణం చేయాల్సినటువంటి అవసరం రావడంతో ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారి ఆశీస్సులతో, అదేవిధంగా స్థానిక మంత్రివర్యులు గుడాడ అమర్నాథ్ గారి సంపూర్ణ సహకారంతో అన్నయ్య దాడి జైవీర్ పర్యవేక్షణలో ఈ నూకలమ్మ అమ్మవారి పునర్నిర్మాణ పనుల్ని ఈవేళ శ్రీ స్వరూపానందేంద్ర స్వామి మహాస్వామి వారి చేతుల మీదుగా శంకుస్థాపన ఉదయాన్నే చేసుకోవడం జరిగింది. ఇది చరిత్రలోనే నిలిచిపోయేటువంటి బృహత్తరమైనటువంటి కార్యక్రమం. ఈవేళ ఆధ్యాత్మికంగా అభివృద్ధి చెందుతున్నటువంటి పేరుగాంచినటువంటి అనకాపల్లిలో, విశాఖపట్నం మొత్తం ఉమ్మడి జిల్లాలో కూడా అత్యధికమైనటువంటి దేవాలయాలు ఉన్నటువంటి అనకాపల్లి పట్టణం, మరి ఇటువంటి పట్టణంలో కూడా ఈ ఇలవేలిపోయినటువంటి ఉత్తరాంధ్ర ప్రజలందరికీ ఇలవేలిపోయినటువంటి నూకాలమ్మ అమ్మవారిని మరింత శోభాయమానంగా, మరింత వైభవోపేతంగా గుడి నిర్మాణం చేయాలి. రాతి కట్టడంతో ఈ నిర్మాణాన్ని కూడా పూర్తి స్థాయిలో నిర్మాణం చేయడం, ఇప్పటికే డిజైన్స్ అన్ని కూడా అప్రూవల్ అయ్యి ఉన్నాయి. కాబట్టి ఈ కార్యక్రమాన్ని ఈవేళ మొదలు పెట్టుకుని మరి ఈ నెలంతా కూడా ఈ దర్శన కార్యక్రమాలు అంటే భక్తుల తాకిడి ఎక్కువ ఉంటుంది. కాబట్టి జూలై పనులు మొదలైనప్పటికీ కూడా ఇవాళ జూలై మొదటి వారంలో పూర్తిగా ఇవాళ ఈ కార్యక్రమాలన్నీ కూడా మరి సర్వేగంగా పనులు మొదలు పెట్టడానికి సన్నాహాలు చేస్తా ఉన్నాం. అదేవిధంగా ఈ కార్యక్రమంలో భక్తులు అంటే భక్తులు అమ్మవారి దర్శనం కూడా ఎక్కడ ఆగేటువంటి ఏర్పాటు ఉండదు. అమ్మవారి దర్శనం భక్తులందరూ కూడా చేసుకునే వీలుగా గర్భగుడి దర్శనం ఒకవేళ ఆపినప్పటికీ కూడా మరి సాధారణ దర్శనం కూడా ఇచ్చే విధంగా ఆచార్యులు కూడా తీసుకోవడం జరుగుతూ ఉంది. కాబట్టి పూర్తి స్థాయిలో ఈ అమ్మవారి దేవాలయం ఈ రాష్ట్రంలోనే ఉమ్మడి ఆంధ్ర రాష్ట్రం, తెలంగాణ రాష్ట్రాల్లో ఇదొక చరిత్రాత్మకమైనటువంటి దేవాలయంగా అవతరించబోతా ఉంది. కాబట్టి ఈ కార్యక్రమంలో పాల్పంచుకున్నటువంటి అందరికీ కూడా, మరి ముఖ్యంగా మా ఇప్పుడు ఎగ్జిక్యూటివ్ ఆఫీసర్గా ఉన్నటువంటి ప్రసాద్ గారు కూడా ప్రత్యేక శ్రద్ధ వహిస్తూ ఈ కార్యక్రమాలు మన డిఈ ప్రసాద్ గారు, కృష్ణ గారు వారి పర్యవేక్షణలో ఈ సంపూర్ణంగా ఈ పనులన్నీ కూడా త్వరతగతిన పూర్తి చేయడానికి ఒక
ఆరు ఎనిమిది నెలల కాలంలో పూర్తి చేయడానికి ప్రయత్నం చేస్తా ఉన్నాం. మరి ఇందులో భాగంగా భక్తులందరూ కూడా పూర్తి స్థాయిలో సహకరించి మరి పని దర్శన వేళలు కూడా కొంత కుదించాల్సి వస్తుంది. కాబట్టి అవి కూడా భక్తులు దయచేసి అర్థం చేసుకుని ఈ దేవాలయ పునర్నిర్మాణానికి అందరూ కూడా వారి సహాయ సహకారాలు పూర్తి స్థాయిలో అందించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. ఇలవేల్పు శ్రీ నూకాలమ్మ అమ్మవారి ఆలయ పునర్నిర్మాణానికి సంబంధించి దాదాపు 10 కోట్ల రూపాయలతో ఈ పునర్నిర్మాణ కార్యక్రమాన్ని ఈరోజు శ్రీ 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 స్వరూపానందేంద్ర సరస్వతి వారి స్వహస్తాలతో శంకుస్థాపన కార్యక్రమానికి మంచి ముహూర్తం ఉదయం 7:42 గంటలకు బలమైనటువంటి ముహూర్తానికి ఈ కార్యక్రమానికి శంకుస్థాపన చేయడం జరిగింది. పెద్ద ఎత్తున మొన్న గౌరవ టీటీడీ చైర్మన్ వైవి సుబ్బారెడ్డి గారు అనకాపల్లి విచ్చేసినప్పుడు ఆ రోజు పెద్దలు రత్నాకర్ గారు, జయవీర్ గారు అందరం కూడా మన ఫండ్ టెంపుల్ ఫండ్స్ 7 కోట్ల రూపాయలు ఉన్నాయి, ఇంకో 3 కోట్ల రూపాయలు టీటీడీ నుంచి కూడా సహాయం అందిస్తే పూర్తవుతుంది, ఆలయ పునర్నిర్మాణం అంతా కూడా పూర్తవుతుందని చెప్పి కోరిన వెంటనే వారు దానికి అంగీకరించి 3 కోట్ల రూపాయలు టీటీడీ నుంచి కూడా అందించినటువంటి సందర్భంలో వారికి కూడా ఈ సందర్భంగా హృదయపూర్వకంగా ధన్యవాదాలు మనందరి తరఫున తెలియజేస్తా ఉన్నాం. ఈరోజు కాశ్మీర్లో టీటీడీ ద్వారా నిర్మాణం జరుగుతున్నటువంటి నిర్మించినటువంటి వెంకటేశ్వర స్వామి ఆలయాన్ని ప్రారంభిస్తున్నటువంటి సందర్భంలో వారు ఈరోజు రాలేకపోయారు. తప్పకుండా మరొకసారి ఈ కార్యక్రమంలో పాల్గొంటా ఉన్నటువంటి మాట కూడా చెప్పడం జరిగింది. అనేక దశాబ్దాల తర్వాత పునర్నిర్మాణం చేసుకున్నటువంటి ఈ ఆలయానికి సంబంధించి పూర్తిగా ప్రజల తాలూకు సహకారం, ప్రజల తాలూకా పూర్తి సహాయ సహకారాలు ఉండాల్సినటువంటి అవసరం ఉంది. ఎందుకంటే కొంచెం నిర్మాణం జరుగుతున్నటువంటి సందర్భంలో కొన్ని ఇబ్బందులు వచ్చేటువంటి పరిస్థితులు ఉంటాయి. కొన్ని దర్శన సందర్భాల్లో కానీ లేదా అమ్మవారిని పూజించేటువంటి సందర్భాల్లో కానీ కొన్ని కొన్ని ఇబ్బందులు నిర్మాణంలో ఉన్నటువంటి సందర్భంలో కొన్ని ఇబ్బందులు ఉన్నప్పటికీ కాస్త సహకరించాలని చెప్పి కూడా భక్తులందరినీ కూడా కోరుతా ఉన్నాం. సో తప్పకుండా ఏదైతే ఈ పునర్నిర్మాణ కార్యక్రమానికి ఈరోజు గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారి తాలూకు సహకారం కూడా తప్పకుండా వారిని కోరిన వెంటనే వారు కూడా అంగీకరించి నిర్మించేటువంటి దానికి వారు అందించినటువంటి సహకారం కూడా హృదయపూర్వకంగా వారికి కూడా మనందరి తరఫున కృతజ్ఞత తెలియజేసుకుంటూ త్వరితగతిన పనులు పూర్తవ్వాలని అమ్మవారి ఆశీస్సులు మన ప్రాంత ప్రజలకి, రాష్ట్ర ప్రజలందరికీ కూడా ఉండాలని చెప్పి కూడా హృదయపూర్వకంగా కోరుకుంటూ అందరికీ మరొకసారి ఈ ఆలయ పునర్నిర్మాణ కార్యక్రమానికి ఈరోజు వచ్చి ఈ కార్యక్రమంలో పాల్గొని నిర్మాణం పూర్తిగా త్వరితగతిన జరిగేటువంటి దానికి సహకారాలు అందించాల్సిందిగా మీ అందరి ద్వారా కోరుతా ఉన్నాం. రాష్ట్రంలో అన్ని ప్రధాన రోడ్లు సుందరంగా తయారు చేయడానికి రాష్ట్ర ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి అత్యధిక నిధులు కేటాయిస్తున్నారని రాష్ట్ర పరిశ్రమల శాఖ మంత్రి గుడివాడ అమర్నాథ్ తెలియజేశారు. విశాఖపట్నం జిల్లా పెందుర్తిలో అనకాపల్లి నుంచి ఆనందపురం వెళ్లే మార్గాన్ని 12 కోట్ల రూపాయలతో నిర్మించనున్న రోడ్డు విస్తరణ పనులకు అమర్నాథ్ శంకుస్థాపన చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ విశాఖపట్నం నుంచి భోగాపురం వెళ్లే ప్రధాని రహదారిని 6,500 కోట్లతో రోడ్డు అభివృద్ధి పనులు చేపడుతున్నామన్నారు. అలాగే రాష్ట్రంలో అన్ని ప్రధాన ప్రాంతాలను, రోడ్డు పనులను శరవేగంగా నిర్మాణ పనులు చేపడతామన్నారు. ఈ కార్యక్రమంలో పెందుర్తి శాసనసభ్యులు అన్నంరెడ్డి అదీప్రాజు, పెందుర్తి 96వ వార్డు వైఎస్ఆర్ పార్టీ అధ్యక్షులు దాడి ఉమామహేశ్వరరావు, వైఎస్ఆర్ పార్టీ నాయకులు, కార్యకర్తలు పాల్గొన్నారు. అనకాపల్లి నుండి ఆనందపురం వరకు నిర్మాణం జరిగినటువంటి జాతీయ రహదారి ఏదైతే ఉందో దానికి సంబంధించి పూర్వపు మెయిన్ రోడ్గా ఉన్నటువంటి అనకాపల్లిలో ఉన్నటువంటి జలగల మదన్ అసకపల్లి నుంచి సబ్బవరం, అలాగే పెందుర్తి అక్కిరెడ్డిపాలెం సంబంధించి రాంపురం నుంచి ఈ ప్రాంతాలకు సంబంధించి ఏవైతే ఇదివరకు ప్రధానమైనటువంటి రహదారిగా ఉన్నటువంటి ఈ రహదారులన్నింటినీ కూడా పూర్తి స్థాయిలో మళ్ళీ తిరిగి నిర్మించేటువంటి కార్యక్రమానికి భాగంగా ఈరోజు 12 కోట్ల రూపాయలతో ఈరోజు మన పెందుర్తిలో సోదరులు గౌరవ శాసనసభ్యులు అదీప్రాజు గారి నేతృత్వంలో ఈ కార్యక్రమానికి రావడం, శంకుస్థాపన చేయడం, ఈరోజు నుంచే పనులు కూడా సైమల్టేనియస్గా అటు అనకాపల్లిలో కానీ ఇక్కడ పెందుర్తి అక్కిరెడ్డిపాలెం ప్రాంతాల్లో పనులు మొదలుపెట్టేటువంటి కార్యక్రమాన్ని కూడా ఈరోజు శంకుస్థాపన చేయడం జరిగింది. దాదాపు 3 నెలల కాలంలో ఈ 3 ప్రాంతాల్లో అనకాపల్లి, పెందుర్తి అలాగే సబ్బవరం ప్రాంతాల్లో ఉన్నటువంటి ప్రధానమైనటువంటి రహదారులు ఏవైతే ఉన్నాయో వీటన్నిటిని కూడా కొత్త రూపం తీసుకొచ్చేటువంటి విధంగా మళ్ళీ ప్రధానమైనటువంటి రహదారులన్నీ కూడా మళ్ళీ తిరిగి నిర్మించేటువంటి కార్యక్రమం చేయబోతా ఉన్నాం. ఈరోజు పెద్ద ఎత్తున రాష్ట్ర వ్యాప్తంగా కూడా వేలాది కిలోమీటర్ల రోడ్ల నిర్మాణాలు కానీ
లేదా ఎక్కడైతే ప్రధానమైనటువంటి నిర్మించాల్సినటువంటి రహదారులు ఎక్స్పాన్షన్స్ కావాల్సినటువంటి రహదారులు లేదా పూర్తిగా కొత్త రహదారులు ఏవైతే కోరుతా ఉన్నారో ఇవన్నీ కూడా పెద్ద ఎత్తున చేస్తూ ఉన్నాం. దాంతోపాటు నూతనంగా విశాఖపట్నానికి సంబంధించి విశాఖపట్నం నుంచి భోగాపురం వెళ్ళేటువంటి దానికి గౌరవ ముఖ్యమంత్రి గారు కేంద్ర ప్రభుత్వంతో మాట్లాడి దాదాపు 6,500 కోట్ల రూపాయలతో 6 లేన్ల రహదారిని విశాఖపట్నం నుంచి భోగాపురం వరకు ఇటు విశాఖపట్నం ప్రాంత ప్రజలతో పాటు అటు పోర్ట్ కనెక్టివిటీకి సంబంధించి కానీ లేదా ప్యాసింజర్ కనెక్టివిటీకి సంబంధించి కానీ లేదా హైవేకి ఇదొక కారిడార్ క్రియేట్ చేయాలనేటువంటి ఉద్దేశంతో దాదాపు 6,500 కోట్ల రూపాయలతో ఇందులో ఒక 1,200 కోట్ల రూపాయలు ప్రభుత్వ రాష్ట్ర ప్రభుత్వ భాగస్వామ్యంతో చేపట్టాలని చెప్పి కూడా నిర్ణయం తీసుకోవడం జరిగింది. దాన్ని కూడా మరో 4 నెలల్లో గౌరవ ముఖ్యమంత్రి గారు కేంద్ర ప్రభుత్వం సంబంధించి కేంద్ర మంత్రులతో దాన్ని కూడా శంకుస్థాపన చేసినటువంటి కార్యక్రమం చేయబోతా ఉన్నాం. ఏదేమైనప్పటికీ ఓవరాల్గా రాష్ట్ర వ్యాప్తంగా ఉన్నటువంటి ప్రధాన రహదారులన్నింటినీ కూడా కొత్త రూపం తీసుకొచ్చేటువంటి కార్యక్రమం, వాటిని మోడర్నైజ్ చేసేటువంటి కార్యక్రమం, వాటికి కావాల్సినటువంటి నిధులు కేటాయించి అన్ని ప్రధానమైనటువంటి రహదారుల్ని మళ్ళీ తిరిగి కొత్త శోభ తీసుకొచ్చేటువంటి కార్యక్రమానికి రాష్ట్ర ప్రభుత్వం ముందడుగు వేస్తుందన్నటువంటి విషయాన్ని సందర్భాన్ని తెలియజేస్తూ అందులో భాగంగానే ఈరోజు ఈ 12 కోట్ల రూపాయలతో ఈ కార్యక్రమాన్ని కూడా శంకుస్థాపన చేయడం జరిగిందని చెప్పి మీ ద్వారా తెలియజేస్తాము. అనకాపల్లి మండలం మార్టూరు గ్రామం వద్ద షార్ట్ సర్క్యూట్ కారణంగా క్వారీ లారీ దగ్ధం. సంఘటన స్థలానికి చేరుకున్న ఫైర్ ఇంజిన్ మంటలను అదుపు చేసిన ఫైర్ సిబ్బంది. సుమారు 7 లక్షల ఆస్తి నష్టం. హలో గంటల వచ్చిందా? పూతలపట్టు వైకాపా ఎమ్మెల్యే ఎంఎస్ బాబుకు చేదు అనుభవం ఎదురైంది. గడప గడపకు కార్యక్రమంలో భాగంగా బంగారుపాళ్యం మండలంలోని ముగిలివారి పల్లెలో పర్యటించిన ఎమ్మెల్యే ఎంఎస్ బాబు గ్రామంలోకి ఎమ్మెల్యే రాగానే ఒక్కసారిగా తెదేపా జెండాలు కట్టిన గ్రామస్తులు గ్రామంలోని భజన గుడి మైక్ ద్వారా సైకో పోవాలి, సైకిల్ రావాలి పాటను వినిపించిన గ్రామస్తులు ప్రజలపై అసహనం వ్యక్తం చేసి కార్యక్రమాన్ని రద్దు చేసుకుని వెనుదిరిగిన ఎమ్మెల్యే ఎంఎస్ బాబు. మీకంటే వరకు ఎవరు చేయరు రాజకీయాల్లో, మీరు రాలేదు కదా, మీకంటే వరకు ఎవరు చేయాలి.
రాష్ట్రాన్ని క్లీన్ ఆంధ్రప్రదేశ్ గా మార్చాలన్నది సీఎం జగన్ దృఢ సంకల్పం. ఈ లక్ష్యంతో చిన్న మున్సిపాలిటీలోనూ చెత్త సేకరణకు పర్యావరణ హితంగా ఉండే విద్యుత్ ఆటోలను ఈ ఆటోలను నేడు ఉదయం సీఎం జగన్ జెండా ఊపి ప్రారంభించారు. తాడేపల్లిలోని సీఎం క్యాంపు కార్యాలయంలో ఏర్పాటు చేసిన కార్యక్రమంలో ముందుగా దివంగత నేత వైఎస్ రాజశేఖర రెడ్డి విగ్రహానికి సీఎం జగన్ పూలమాల వేసి నివాళులర్పించారు. అనంతరం జెండా ఊపి ఆటోలను ప్రారంభించారు. ఆటోల నిర్వహణపై డ్రైవర్లను అధికారులను అడిగి సీఎం జగన్ వివరాలు తెలుసుకున్నారు. 4.10 లక్షల విలువైన 516 ఈ ఆటోలను మొత్తం 21.18 కోట్ల వ్యయంతో కొనుగోలు చేశారు. వీటిని 36 మున్సిపాలిటీలకు పంపిణీ చేశారు. ఈ ఆటో సామర్థ్యం 500 కిలోలు. మహిళా సాధికారతకు పెద్దపీట వేస్తూ ఈ ఆటోల డ్రైవర్లుగా మహిళలకు ప్రాధాన్యం ఇవ్వనున్నారు. సంకల్పంలో భాగంగా ఆంధ్రప్రదేశ్ కార్యక్రమాన్ని ముఖ్యమంత్రి వర్యులు ప్రీతమ నాయకులు శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారి వేదిక మీదకు సాదరంగా విచ్చేస్తున్నారు. వారికి ఇదే మా హృదయపూర్వక స్వాగతం. శుభస్వాగతం. గౌరవ రాష్ట ముఖ్యమంత్రి వర్యులు వారి తండ్రి గారి విగ్రహానికి పుష్పాంజలి సమర్పిస్తూ సవినయంగా నమస్కరిస్తున్నారు. మహోత్సవం చేశారు. రాష్ట్రాన్ని క్లీన్ ఆంధ్రప్రదేశ్ గా మార్చాలన్న సంకల్పంతో పర్యావరణ హితంగా ఉంటూ చిన్న మున్సిపాలిటీలపై పడకుండా ఉండేలా ఈ ఆటోల పంపిణీ కార్యక్రమం గౌరవ రాష్ట ముఖ్యమంత్రి వర్యుల ఆలోచన స్వచ్ఛ సంకల్పం ఆటోల పంపిణీ కార్యక్రమం ఆటోలు చేరుకోవడానికి వెళుతున్నాయి. జగనన్న స్వచ్ఛ సంకల్పం క్లీన్ ఆంధ్రప్రదేశ్ ఈ ఆటోల పంపిణీ కార్యక్రమాన్ని గౌరవ రాష్ట ముఖ్యమంత్రి వర్యులు జెండా ఊపి ప్రారంభోత్సవం చేసినందుకు హృదయపూర్వక ధన్యవాదాలు విచ్చేసినటువంటి గౌరవ మంత్రి. ఈ రోజు హైదరాబాద్ లో జరుగుతున్న యూత్ కాంగ్రెస్ జాతీయ కార్యవర్గ సమావేశానికి ఏఐసిసి కార్యదర్శి మరియు కాంగ్రెస్ ఎమ్మెల్యే శ్రీ శ్రీధర్ బాబు హాజరయ్యారు. ఈ సందర్భంగా ఆయన దేశవ్యాప్తంగా ఉన్న ఆఫీస్ బేరర్లు మరియు జిల్లా పెద్దలను ఉద్దేశించి ప్రసంగించారు. యువత స్వయం ఉపాధితో ఆర్థిక పరిపుష్టి సాధించి రాణించాలని బీఎస్పీ నఖరేకల్ నియోజకవర్గ ఇన్ఛార్జ్ ప్రియదర్శిని మేడి అన్నారు. నార్కట్పల్లి హైదరాబాద్ రోడ్ బైపాస్ ఫ్లైఓవర్ దగ్గర నిర్వాహకులు జానీ చిరుమర్తి అంజీ చాయ్ బకెట్ టీ షాప్ని గురువారం ఆమె సందర్శించి కొబ్బరికాయ కొట్టి టీ ఇచ్చారు. అనంతరం మాట్లాడుతూ యువకులు ఉద్యోగాల కోసం నిరీక్షిస్తూ సమయాన్ని వృధా చేసుకోకుండా స్వయం ఉపాధి రంగాల్లో రాణించాలని సూచించారు. ఉపాధి పొందడంతో పాటు మరో నలుగురికి ఉపాధి చూపించిన వారవుతారని అన్నారు. ఎవరో వస్తారని ఏదో చేస్తారని ఎదురు చూడకుండా ఆశించకుండా తన కాళ్లపై తాను నిలబడేందుకు స్వయం ఉపాధి రంగాలను ఎంచుకోవాలని సూచించారు. ప్రతి ఒక్కరూ స్వయం ఉపాధి రంగాన్ని ఎంచుకుని ఆర్థిక పరిపుష్టి సాధించి ఆ రంగంలో రాణించి గుర్తింపు తెచ్చుకోవాలని సూచించారు. ఈ కార్యక్రమంలో మండల అధ్యక్షులు చెరుకుపల్లి శాంతికుమార్, కేతపల్లి మండల అధ్యక్షులు ఎడ్ల విజయ్, సునీత, ఆదిమల్ల గణేష్, వినయ్, రమేష్ తదితరులు పాల్గొన్నారు. ఒకటి షర్ట్ అట్టున్నట్టున్నట్టు తోలుకోడు గ్రామంలో డాక్టర్ బిఆర్ అంబేద్కర్ విగ్రహం మరియు డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి విగ్రహాలను ఏర్పాటు చేయనున్నారు. గ్రామ వైఎస్ఆర్సీపీ నాయకులు బుర్రి ప్రతాప్ ఆహ్వానం మేరకు వారితో కలిసి పరిశీలించడం జరిగింది. ఈ సందర్భంగా జడ్పీటీసీ మమత చక్రధర్రావు మాట్లాడుతూ ఈ భారతదేశానికి దిక్సూచి అయినటువంటి ప్రపంచ మేధావి భారతరత్న డాక్టర్ బిఆర్ అంబేద్కర్ విగ్రహాన్ని మరియు డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి విగ్రహాన్ని ఈ యొక్క గ్రామాల్లో ఏర్పాటు చేసుకోవడం చాలా సంతోషంగా ఉందని, ఈ యొక్క విగ్రహ నిర్మాణానికి నా వంతుగా నా యొక్క సహాయ సహకారాలు అందిస్తానని ఈ సందర్భంగా తెలియజేయడం జరిగింది.
బులెటిన్ ముగించే ముందు హెడ్లైన్స్ మరొకసారి. అనకాపల్లి మండలం మాతూరు గ్రామం వద్ద షార్ట్ సర్క్యూట్ కారణంగా క్వారీ లారీ దగ్గర 7 లక్షల ఆస్తి నష్టం. గాజువాక తెలుగుదేశం పార్టీ కార్యాలయంలో నియోజకవర్గ విస్తృత స్థాయి సమావేశం. హాజరైన గాజువాక మాజీ శాసనసభ్యులు పల్లా శ్రీనివాసరావు. అనకాపల్లి శ్రీ నూకాంబిక అమ్మవారి ఆలయ పునర్నిర్మాణ పనులకు శంకుస్థాపన. హాజరైన శారదా పీఠాధిపతులు స్వామి స్వరూపానందేంద్ర. రాష్ట్ర పరిశ్రమ శాఖ మంత్రి గుడివాడ అమర్నాథ్. అనకాపల్లి నుంచి ఆనందపురం వెళ్లే మార్గం రోడ్డు విస్తరణ పనులకు అమర్నాథ్ శంకుస్థాపన. హాజరైన మంత్రి గుడివాడ అమర్నాథ్. ఇది రోజు బులెటిన్. మరో బులెటిన్ లో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.